మీకందరికీ నా వందనాకు ಬೆಲಮಿನಿರಿ దేవుటి మాట శంక ఎదురుడరే మందని అతి ఊరితోటిగిన దేవుడు తిరియురే మనడు బేల నడతవలో మనకి ఒక ఆలోచన ఈశ్వరే నడిపిస్తుండు మరి నేను నన్ను పేస్తత్త కబురు బాగదు క్యాన్స్ కట్టు దేవుడి మాట మనకి క్యాన్సంగానే మనలో మందని ఆ నిరుత్సాహం అంతగినంచి గొప్ప శక్తి తినైతే గనక దేవుడి మాట తిని క్యాన్స్ కట్టు నన్ను పేస్తత్త కబుర్తే సంఖ్యాకాండము 11వ అధ్యాయతే 14వ వచన తిని నన్ను చదివితను క్యాన్జటి ఈ సమస్త ప్రజలను ఒంటిగా మోయ నా వలన కాదు, అది నేను భరింపలేని భారము. నీవు నాకిట్లు చేయదలిసిన ఎడల నన్ను చంపుము. నా మీద నీ కటాక్షము వచ్చిన ఎడల నేను నా బాధను చూడకుండునట్లు నన్ను చంపుము. ఇక మనడు ఓడని మాట తిని క్యాన్స్కు బెస్కన్నా మీరు భారీ బతకటము డొల్లెత్తుకుంటే బామంతుకోరు. ఈ బాధ నుండి నన్ను తట్టుకుండాలో అంచనను, నాకు వత్త ఈ రోగ నుండి తట్టుకుండాలో అంచనను, ఈ అప్పుకిన్ నుండి నా నేను విడిపిసినోండి ఇల్లోండు ఇంకా డొల్లెత్తుకుంటే బామంతుకురు బోను ఇంజరే బెచ్చుకో సరంగు అనుకుంటోరు. ఈ మాట క్యాన్సర్ మీరు బెచ్చో మంది మంతరు ఈ మాట కెత్తని నన్నగిన మరి బెచ్చుకో సరంగు డొల్లెత్తుకుంటే బామంతుకురు బోనో ఇంజరే అనుకుంట రోజుకు బెచ్చుకోమే నాకు. మరి అలాగనక అనుకొనిజరు మతుకు దేవుడు నీతోటి తిరిగినోడు, నీకే కెచ్చినోడు. మంచిగా క్యాన్జా సరిగ్గా కేంజి దేవుడి మాట నీకు బాత కెచ్చిందో నేను దానిని కేంజి ఆ మాట నిన్ను బేల నడిపిస్తూ దాని శంక నిల్ల ఎంజొర దేవుడికి ఎచ్చినో. ఇక మనడు ఊడుకు కెచ్చినో కదా ఆ మోషే ఇందన మనసు తిరిగినోడనమాట. బేనంతో తిరిగినో బాధ వత్తస్కే ఎక్కువ బాధ వత్తస్కే అనిపిస్తుంది కదా. ఒర్రదాన్నే లోపల కంచి బేనొరిల్లో గదితో ఇల్లు పోతే బేనొరిల్లో నిశ్శబ్దంగా మందని ఆ జాగ్రత్త కంచి అడిసి దేవుడా నాకు ఈ పరిస్థితి వస్తే కదా, దీని నుంచి నేను బేనో విడిపిస్తుండు ఇంజోరే మన చుట్టూగిన బెచ్చు మంది పొరడికి సక్కా వేడనొరు కానీ లోపలి ఊరిని మనడు గనక కదుపుకు మనంకి ఊరికన్నా మున్నే ఊరి బాధ తినూడి మనంకి ఏడుపు బాధని పరిస్థితికి బతుకురమినరు. ఇలాంటి రోజుకి ఇలాంటి మనుషులకి మధ్యతే బతకని మరి మనంకి బెచ్చుకోసరంగు ఇలాంటి సందర్భాకు ఎదురాసురు మత్తస్కే మరి ఎలాంటి నిర్ణయ తీసుకుంటనీరి మనడు తీసుకుండని నిర్ణయము మీ పిల్లంకి మీ కుటుంబతికి అలాగే మీ చుట్టూ మందనోరికి మిమ్మల్ని నమ్మి నడుతునోరికి మీ నమ్మి బతకనోరికి బాతకి ఎచ్చందే ఆ నిర్ణయం, బాత ధైర్యంకి ఎచ్చందే ఆ ధైర్యంకి ఎచ్చందే ఇంకా జడిపిస్తుందే ఇంకా పిరికివాని తుంగోదే నిమ్మ పిరికివాన్ని ఆదటమే కానీ నీ పొర్ర ఆనుకుంచి మందునోరిగిన పిరికివారిని తుంగోదే నీ నిర్ణయం. ఇక మోషేత్కి దేవుడు బెచ్చు గొప్ప బాధ్యతని ఎత్తుండు. దేవుడు ఈసి బెచ్చు మంతిని నడిపిస్తున్న మోషే ఇతుకు 1,00,000 మంతిని నడిపిస్తున్నాడు. ఒర్రలోను 20 పొట్ట పిల్లకు 20 సరి దొంగటంతకి అయ్యవలోరు బెచ్చుకో తిప్పారసరు పెంచవలసి వాస్తుంది ఈ రోజుకి పిల్లని. అలాంటద్దు మోషేత్కి అప్పగించిన భారము మామూలు బాధ్యత అయ్యో. ఆ బాధ్యతని దాంటే నడుసును మోషే నడుసురు మత్తస్కి సగత్ కత్తస్కే మోషేత్కి బాత ఆ మనిషికి మోషే ఇందని మనిషికి బెచ్చు బాధ వత్తలే బెలాంటి బాధ ఓనికి వత్తెత్తుకు
ಭರಿಂಚಾಲೋ ಭಾರಮು ಓನು ಪೊರ್ರೋ ಮಿಂದಲ್ಲೇ. నేడు ములిపే ఈ మాట క్యాన్సని నిమ్మ భరించాలో భారతిని మోచనినే దేవుడికి వచ్చినావు కదా. బెచ్చో భారతిని మోచని బెచ్చో మంది తిని నన్ను కరంగనాను మీ భారము నన్నే మోచితాను ఎంజర్ దేవుడికి వచ్చినాడు. మీరయ్య మోచనద్ది నన్నే మోచితాను ఎంజర్ దేవుడికి వచ్చినావు. బెస్కత్కు మీ భారతిని మీరే మోచకుండా ఓని పొర వాడితీరు అస్కే దేవుడు మేమిని నడిపిస్తుండు. ఇక మోషేయిందని మనసుకి వచ్చినావు కదా. అయ్యా దేవుడినే నిమ్మ నాకు అప్పగించిన బాధ్యత బాగానే మింది, కానీ ఈ మనుసురుకు నడతని ఆ విధన తినూడి నాకు బెచ్చో ఏడుపు వాసుందే. ఓరు చిన్న చిన్న వాటికి గిన అయ్యో నాకు ఇద్దిల్లే అద్దిల్లే ఇంజరు అడుసున్నరయ్యా. దానికి నన్ను బెగడ్ నుంచి తచ్చీతను బెగడ్ నుంచి వాటితను ఇంజరే ఓండుగిన దేవుటగ్గా అడసను. బెలాంటి భారం మిందల్లే ఓనికి భరించాలో భారం మిందల్లే దానిని ఊడి మున్నే అడుసును. అలా ఆడతని నీతోటి దేవుడికి వచ్చినావు కదా. అలా అడుసురు మతుకు మాత్రము దేవుడికి వచ్చినావు కదా. మున్నే నీని నిమ్మ బేలాన్ని ఇచ్చుకుండవలో తిరిగినోడు. అలాగే తర్వాత నీనిని బేను నడిపిస్తుండు గిన దేవుడు తిరిగినోడు. బాగా గుర్తు వాటుకున్నట్టు ఆ భారం గనక నిమ్మ మోచ్చరు మతుకు దేవుడు తిరిగినో నిమ్మ బేలా నడతవలో నేను ములిపి తిరిగినోడు. అలాగే ఆ భారతి నీనిని దేవుడు బేలా నడిపిస్తుండు తిరిగినోడు. ఊడటి ఇక ఊడుకు కెచ్చినావు కదా. నన్న వర్రొనగా ఈ భారం మోచాలనయ్యా. ఈ సమస్త ప్రజలను ఒంటిగా మోయ నా వలన కాదు, అది నేను భరించలేని భారము. ఇక కెచ్చినావు కదా. నన్ను భారం మోచాలటంకిల్లను ఈ జనం నానిని ఇబ్బంది వాటునోరు, నన్ను ఇంకా ఊరు అడిపిస్తున్నారు. నన్ను ఆ ఊరిని అడతాలను ఊరి నూడి నన్ను మోచాలను. అందుకనే నానిని సావదింగి మించను భారీ ఇవంతా ఊడి బతుకుర మంద వలె ఆ బతుకని ఓపిక నాకు ఇల్లే సావదింగి తొచ్చు కదా ఇంజను. చాలా సరంగు దావీదిందని మనసుకి అయితో కదా. ఈ చుట్టూ మందని కష్టాకు ఊడి ఇబ్బంది కూడి నాకు రెక్క వత్తుకుంటూ బాగుమంతుకురు పొరడికి ఎగిరి దక్కను ఈ బాధనన్నిటి నుంచి దూరంగా దక్కను పోనో ఇంజరికి తిరిగితోండు. నిజత్కి మీరు నన్న ఆ బాధ అనుభవిసుకు కానీ ఆ దేవుట్లో మందని మరి అనుభవం కానీ ఆ శక్తి కానీ మనకి తెలియో. నిన్నే మమ్మ జంగారెడ్డి గూడె మంచి మా పాశ్రయ్యలు నన్న వాసనము ఆ లోకల్ ఛానల్కి దేవుడు వాక్యం కెచ్చి గిరుడ్డి వాసనము పొడుదత్తే బండితి వాసరు మత్తస్కే మా బండితి మత్త నా బైబులు బ్యాగు నాయిక మందని బ్యాగు రెప్ప పాటింతే రోడ్డిని పొర అరిసత్తే దాన్ని పెరికి వాదని వ్యాను దానిని ఒగ్గిత్తే దాంటి మందన వంతగిన మొత్తం పగిలత్తే బ్యాగ్ అంతగిన పచ్చడి ఆసత్తే మొత్తంకి బాధ జరుగుతింజరు బండి కొద్ది దూరం అంచి మళ్ళీ పెరికిడికి వాసి ఊడన్ వేల్కి మా బ్యాగు ఇడపరిసిమిందే దానిని వ్యాను ఒగ్గిత్తే తర్వాత దానిని పెక్కి మొత్తంకి దాంటి మందని దాటి బాత మీద ఎత్తుకు బైబుల్ మీద వాళ్ళకి నాయిక మందని డైరీ ఇవంత పేసి బండి తర్రి మళ్ళీ వాసనం అస్కి నాతోటి దుష్టుడు తిరిగినో కదా. ఇద్దో దేవుడి మాట తిని కెత్తటంకి కెచ్చి వాసనిరే ఈ మాట తిని కనుక వీళ్ళకి కెచ్చరు మతుకు నాడి మీ పరిస్థితి ఇద్దో ఈ బ్యాగ్ బేలాతో వాళ్ళకి మీ పరిస్థితి అయితే తెలియదే ఇంజరే. దుష్టుడు నాతోటి తిరిగినోడు నన్ను పెరికి అలా మా అయ్యగారు మా పాస్టర్ అయ్యలు బండి తోలనోడు నన్ను పెరికి కుదీమేనను వాళ్ళకి కొంత దూరం వత్తము మమ్మ వేరే నాటిగిన ప్రార్థన వాటితము ఆదివారం పూట ఆరాధన జరిగితే ఆ నాటికి వత్తమ్మమ్మ అగ్గ మందిరత్కి స్థలం తీసుకుంటాము అతుకు ఆ స్థలతే మందిరము తొక్కడించరే కొన్ని రోజుకి నుంచి అనుకుంటున్నాం గనక అగ్గ ఆంగన్ వేల్కి ఆ మందిరత్కి స్థలం బేనురగ్గా మమ్మ తీస్తాము అస్తము ఆ ఊరికి వచ్చినారు కదా మమ్మ స్థలతిని ఇవ్వము ఆ స్థలతిని మమ్మీ తాసుకుంటాము మమ్మ లోన్ తొత్తి తమింజరు కెచ్చినారు నిజంతకి అది మందిరత్ కోసం ఊరు అమ్మిత్తరు
ஒரு ఉట్టికే ఈత మిందని వాళ్ళకి మా పాస్టర్ అయ్యాలి అలా వద్దు, డబ్బుకింకే ఈమిటించరు, డబ్బుకింకే తీస్తాం, తీసి 2 సంవత్సరం ఆసన. దుష్టుడు మళ్ళా సరే ఆ మాట తినికేంచి దేవుడు బాత తిరిగితోండు నాడి ఊడ్కటు ఇంచరే ప్రార్థన తుంగి బాధ అనిపిస్తుంది, మాకు దుఃఖం వాసుందే భారీ ఈ నాటిని మాసేంకయ్యి కదా, ఈ నాటిన మందని జనము అందరూ ఉణిజి అందరు నోడుకు బెచ్చో దుఃఖం వాసుందే, ఏడుపు వాసుందే, అందరూ ఉణిజి చిన్న చిన్న వయసుకినే డొల్లి అంజనోరు. మరి చిన్న చిన్న వయసుకినే మరి పిల్లను మున్నె వాటి బతకని చెల్లెకు బెచ్చో మంది మిన, ఆనాటే అక్కకు బెచ్చో మంది మిన. మరి ఈ జనత కోసమే కదయ్యా మా సేంకయ్యి కదా, భారీలా జరగదయించరే మనిషిని ఆ దుఃఖపరసరు బండితరి వాసనం మళ్ళా నాతోటి దుష్టుడు తిరియను ఓడ్తినే నిమ్మ గనక దేవుటి మాట తిని ఎలకే మీరు ప్రకటిస్తారు మతుకు నాడి ఎలాంటావు మీకు ఇంకా బెచ్చుకు ఎదురైతాయింజరే దుష్టుడు తిరియను. నాకు అసకే అనిపిస్తుంది కదా, ఆ బాధకి తట్టుకుండాలో నాడి బాతుంకడించరే మా పాశ్రయ్యలు సిద్ధపరసనస్కి నన్ను వాసి లోను వాసి మా పాశ్రయ్యంతోటికి ఎత్తాను కదా, నాడి నన్ను వర్రను అగ్గ వాసి అగ్గ జరగని పరిస్థితి అంతా ఓడని ఓపిక నాకు ఇల్లే ఇంజరికి ఎత్తాను. అసకే మా పాశ్రయ్యలకి వచ్చినా కదా, పరిశుద్ధాత్మ దేవుడు మనని బేలా నడిపిస్తుండు, ఊడ్కడు నాంటి వరకు బాత ఓండు తుంగనోడు మన బలమయ్యి కదా, మన శక్తి అయ్యి కదా, మన నడతాలడు నిజమే, కానీ దేవుడు నిర్ణయం బాత మిందు ఓడ్కటు ఇంజరే కెత్తంగానే అస్కి దేవుడు నాతోటి తిరియటం మొదలు వాటనోడు, అస్కి దేవుడు తిరియటం మొదలిస్తాడు. ఇద్దో అగ్గా ఈ భారము ఈ చుట్టూ మందని బెచ్చో సమస్త మనుషులకి భారతిని నన్ను మోచనను, బెచ్చో మంతిని లోకతి ఇలాంటి పరిస్థితికి బెచ్చుకో జరగనా, ఈ భారతే నా భారతి నిమ్మగిన మీరిగిన పాలు పొందుకుండవల కదా, ఈ మనుషులకు అందరు తుంగని ఈ బాధ నాకు బెచ్చో మరి దానిని అంతటికిన నన్ను జయించి మీకు ప్రేమ తిని పంచరే మీని బాగుతుంగనను కదా, నన్ను అలనాడు మోస్త భారతే మీకిన పాలు మింది కదా, మరి ఆ వేదన ప్రసవ వేదన ఎత్తద్ది మీరిగిన పొందుకుండవల కదా, అస్కే కదా ఈనాటి మందని మరి ఈ జనమందరికిన ఆ చీకటి ఆ దుఃఖకిని ఆ కృంగి అత్త ఆ పిరికర్త ఆ బతుకి నుండి వెలిగిన్లోనికి వాసి మంచిగా బతికితోరు. అందుకని అధైర్యపరతొద్దు, మరి నాడి కార్యం తుంగనది నన్నే గనక, నాడి యుద్ధం తుంగనది నన్నే, విజయం మీ కీతను ధైర్యంగా మందటింజర్ తిరియను. నిజంతకి నన్న బాత మాట ఆత్కు కెచ్చి అగ్గ ఆ ఛానల్ తిరిగిరుడ్డి వత్తను అవే మాట దుష్టుడు నాతోటి తిరిగిరు వత్తాడు. నాడి నిమ్మ నీ మున్నె మందని మరచ్చో మెటతచ్చో సమస్య వత్తస్కే దాటి జయించుతనించనిను కదా, పరిస్థితికి అంతా ఇలా తారుమారాసనా కదా, జయించగలగని విశ్వాసం మిందే, జయించగలగని శక్తి మిందే, మోర్చగలగని భారము భరించగలగని మరి శక్తి మిందే ఇంజరే నాతోటి తిరియరు వాసన. కానీ ఒర్రు మాటతే నాకు బెచ్చో శక్తి వత్తే అది బాతదితుకు ఆ భారతిని మోచనద్ది మీరయ్యో నన్నే, ఆ భారతిని మోచనద్ది నన్నే గనక మీరు వెరతొద్దు, నాడి ధైర్యం తచ్చుకొనిచి నా పందిని జరిగిసటి ఇంజరే అలనాడు మందిరం తొత్తటానికి మరి దేవుడు తిరియరు వత్తాటుగా అలా నాతోటే అలాగే మా అయ్యగారితోటి దేవుడు తిరియరు వాదటం జరిగితే నేడు బాత జరిగితో ఇంజర్ నేడు ఆరాధంతకు అత్తమగ్గ అయ్యా మరి విజయం ఈతనిత్తిని పని జరిగి సటింజర్కి ఎత్తిని గనక మరి నాడి దుష్టుడు నిన్నంత నాతోటి తిరియరు వత్తో, కానీ నేడంతా నిమ్మే తిరియని నాతోటే, నాడి నేడంత పని తుంగనదిగిన నిమ్మే, మాకు విజయ తినేదన్నది నిమ్మే, అద్దు మా శాంకయ్యో ఆనాటి మందని జనత శాంక ఊరికి నెమ్మది ఇదటంతకి ఊరికి సమాధానము శాంతి ఈసి ఊరి బతుకుకు బాగాసి ఊరి ఉండన జీవితకి నుండి విడిపించబరిసి ఊరు పిల్లంతోటి కుటుంబకింతోటి సక్క బతకటం కోసం నిమ్మ విజయతి నేసని నింజరే
దేవుడిని స్తుతిಸೋರು అత్తం మొత్తంకి గిరుడ్డి నాగ 6 అటయత్కి సంతోషంగా లోన్ చేరుకుంటాం ಊರಂದರಿಗೆನ ಬೇನಿ ಮನ್ಸೂರು ಕತ್ಕು ಮಮ್ಮ ಈವಮಿತ್ತರು ಓರು మామిని క్షమిసటి నిజత్కి మమ్మ దేవుడు పందిశాంకి ఇస్తాము కదా, ఆ దేవుడి గుడి తొత్తటం కోసం ఇస్తాము కదా, మళ్ళీ తిరిగి కలపటము కరెక్ట్ అయ్యో ఇంచుకెచ్చి ఓరు బెస్కత్కు ఓరు సంతోషకరమైన మాట నాడితే నుంచి మరి మీరు మందిరం తొత్తొచ్చు ఇంచుకెచ్చి ఓరు శుభ అనాటింకి దేవుడెత్త విజయం అలాగే ఆనాటిన జనత శంక దేవుడే ఆ కుటుంబంతోటి తిరిగి దాని విషయత మాకిత్త నెమ్మది మమ్మ మోచాలం ఈ భారం బెచ్చో బాధ అనిపిస్తుంది నరకంత ఉంజిల్లం నేను ఆరాధంతే దేవుడు తిరిగి వత్తుండు ఒడు మీనో గనక ధైర్యంగా మున్నెడికి దక్కడించరే అత్తం దేవుడు దాంటే మాకు నెమ్మది ఇత్తుండు. మరి ఈ మాటకి అంజని మీరు బెచ్చుకోసరంగు మమ్మ ఇలా దేవుడు పందిసేంక మమ్మ ఇలాంటి పరిస్థితికి బెచ్చుకో మాకు ఎదురాసురమంతా మీ కుటుంబకిని విషయతే మీ గురించి మీకు బెచ్చుకో ఎదురాసురమంతా మోచ్చాలను డొల్లిదేయితను ఈ యొప్కి నుంచి విడిపించబడతాలను డొల్లిదేయితను అలాగే ఈ సమస్య నుండి విడిపిస్తాలను డొల్లిదేయితము ఈ ఒంటరి జీవితతిని బతకాలను డొల్లిదేయితను మోషేకెచ్చనో కదా ఒంటిగా నన్ను మోచాలనయ్యా నన్నిని నా పాణతిని తీసి ఇంజరికెచ్చను తీసి ఇడ్డంకేనే అచ్చుమంతిని అప్పగిస్తుంది తీసి ఇడ్డంకేనే మరి దేవుడు ఆ ఊరికి పాలు తేనె ప్రవహించని గొప్ప ఊరు తొత్తోలో ఒక్కిని ఊరు సంపాదిసో తోట భూమిని ఊరికి ఈదటంతకి మోషేత్కి వాగ్దానం తొంకుతుంది అయ్యో కదా. అందుకనే నేడు ఈ మాటకి అంజని నీతోటి దేవుడు తిరిగినో కదా భరించాలో భారతిని మోచనేనే అద్దు నిమ్మయి మోచనద్ది నన్నే మోచిత నింజరు దేవుడికి వచ్చినో దాన్ని నా పొర్ర వాట ఇంజరికి వచ్చినో బిస్కత్కు ఒను పొర వాడితాడు మనసంతగిన తేలి కాస్తే అయితే మీ మనసుని ఇంకా భారం అలకే మిందిత్కు మీరు దేవుడి పొర్ర వాటిల్లిరించరు. దాని అర్థం దేవుడు ఇంకా మీమిని దర్శించు ఇంకా మీమిని మీ యొక్క వాదిల్లో ఇంజరి అర్థం దేవుడు గనక మీ యొక్క వతుకు మీ లోపల గనక కొన్ని మాట వతుకు తప్పకుండా మీరు సంతోషంగా తేలిగ్గా మారితిరి. దేవుడు అసకే ఈ మనసుతోటికి వచ్చినావు కదా బాతకెచ్చిన ఎత్తుకు మరి నన్ను నీ భారతిని తీస్తాను నీ మొర్రని మోచనక్కరిల్లే నీ భారం మోచడానికి ఇంకా కొంతమందిని సిద్ధపరుస్తాను ఎంజరికెచ్చినావు ఊడటి ఆ భారతిని మోచడానికి నీతో పాటు కొంతమందిని సాయం తుంగిస్తాను సాయం రోతితను ఇంజనుడు ఊడటి నేను దిగి 17వ వచనతి నన్ను చదివితాను నేను దిగి అక్కడ నీతో మాట్లాడేదను మరియు నీ మీద వచ్చిన ఆత్మలో పాలు వారి మీద ఉంచెదను ఈ జనుల భారము నీవు ఒంటిగా మోయకుండునట్లు వారు దానిలోనొక పాలు నీతో కూడా భరింపవలెను. ఈ భారము మరి దేవుడికి వచ్చిన కదా ఒంటిగా నిమ్మే మోచనక్కరిల్లే మోషే మరి నిమ్మ మోచటానికి నీతో పాటు మోచటానికి కొంతమంది నన్ను నీకు సాయం ఈతనించిన. ఒకరోజు మయ్య గారు నన్నకెత్తను కదా దీపావళి ఆ రోజు మా పాస్టర్ అయ్యలు నన్న మరి డొల్లి దక్కడు మా అమ్మ ఈ సేవతికి వత్త కొత్త పిల్లాగిన ఇసుక పుట్టిల్లోరు మమ్మ పిల్లెత్త 3వ నెలతే 4వ నెలతే ఈ ప్రాంతకి దేవుడు పందేసేంక వస్తాము అంతా మాకు కొత్తగానే ఉన్న పిల్లెత్తది కొత్త అలాగే సేవతికి వస్తాం కొత్తే మరి మా చుట్టూ మందని సమస్య మా చుట్టూ మందని ఇరుకుకు మా చుట్టూ మందని కష్టాకు అంత మామిని కొత్తగా అన్నిట్లో బెచ్చో దుఃఖతోటి ఆడసరమినం అస్కే ఈనాడు డొల్లి దక్కడు మొవ్వరుగున అంజి విజయవాడంజి అగ్గమందని కృష్ణా నది ఇందందాట అరిసి డొల్లి దక్కడు ఇంచుకెచ్చి అనుకుంటాం ఆ నరక మమ్మ మువ్వంగిన పాప మా పోయంకి తెలియో బెగ్గంజనడిందని వాళ్ళకి విజయవాడ అంజనం ఇంజరికెత్తాం బస్ తర్తం నరక 9 అత్తే అతుకు తర్రను మున్నే మయ్యగారు బిస్కో బేనుడు ఇత్త ఒక నెంబర్ మత్తే
ಆ ನೆಂಬರ್ಗೆ ಪೋಂದುಂಗಿ ನನ್ನ ವಾಸನನಿತ್ತು. అసలు ఆ నెంబర్ పందుంగితో ఇల్లోగిన మాకు తెలియో అది ఈసి 2-3 సంవత్సరాల కాసం తీసుకునిసి అలాంటిది ఆ నెంబర్ పందుంగితే ఇంజ వాసనీరే భారీ వాసనీరేంజరు అబ్బిటి నుంచి తిరుగుతారు మొత్తానికి ఆగ వత్తస్కి ఈత మింజర్కి ఎత్తాం మమ్మ బెచ్చు దుఃఖతి మీన మీదకు ఇంక మనడు నాడి డొలిదేతాడు ఎత్త ఆ ఉద్దేశతే మీనం మొత్తానికి మమ్మ విజయవాడ డెగ్గుతాం నరక 12 అత్తే దీపావళి ఆ రోజు మమ్మ అలా బస్సు దిగ్గటం మా మున్నే ఒక కారు వాసి ఆంగితే కారు వాసి ఆంగి రాధాకృష్ణ ఇతుకు మీరేనే ఇంజర్ తలుపుతురు ఆ కారి నుండి ఒక మనుషు డిగ్గి వాసి అవును నన్నే ఇంజరే మా పాస్టర్ అయ్యలకి ఎత్తాం అలత్కు వాసి కారు తర్రటి ఇత్తురు ఇందని వాళ్ళకి అసలు ఒక బియ్యనూరు అసలు మాకు తెలిత మనుషురుగా బెస్ కూడిల్లం కూడా మా పాస్టర్ అయ్యలిగిన బెస్ కూడిల్లో మమ్మ అలాంటి స్థితి మీనం గనక మా మంచి కారు తర్తము ఓరు మామిని ఒరప తీసొత్తారు ఒక నరక 12 గంటకి ఒక నరక ఒరప తీసేసి అసలు మమ్మ దోడగిన ఇంకా తిందిల్లాం అగ్గ తీసేసి మాకు దోడ వాడుతారు దోడ తిత్తాము అక్కడి నుంచి మామిని ఇంకొర చోటింకి పేసొత్తారు అగ్గొరు లోన్ తోపిస్తారు ఇక పట్టటిస్తారు సరే ఇంజర్ అగ్గ పడతాము తర్వాత తెల్ల వీత్తెస్కే అస్కే మాయగారిని తోటే ఊరందరికని తిరిగినోరు మీరు ములిపి ఇలా పోందొంగతిరు కదా అది నన్నే భారీ పోందొంగతిరి బాధానికి వత్తిరి ఇంజర్ అస్కే తలపున్నారు అనమాట అస్కే ఇలా వత్తను ఇంజరే మరి మా పాస్టర్ అయ్యలకి ఎత్తంగానే ఓరు ఆ నరక మమ్మ డొల్లి దక్కడు ఇంజర్ బయలుదేరతా మా భారము బెచ్చు మమ్మ మోచాలో భారతమేనము కానీ ఆ నరక దేవుడు మా శంక కొంతమంది మనుషులకి ఏర్పాటు తుంగుతాడు ఊరిని బెసికిగిన మా పాస్టర్ అయ్య ఊడిల్లు ఉండాలి నిజానికి దేవుటే సన్నిధికి ఎచ్చనం ఆ మనుషులకి ఇంజికిన మమ్మ ఊడిల్ మాకు అసలు ఓరు ఇంజరికిన ఊరికి మాకు కనీసం ఫోన్ కాంటాక్ట్ కానీ అసలు బాతగిన ఇల్లే ఆ రోజు దేవుడు సిద్ధపరుస్తా మనుషులు కోరు మరి ఊరు మా బాధతే ఊరిగిన ఆ నరక పాలు పంచుకునిచి మమ్మ మత్త సమస్య తిని 3వ రోజుకి డొల్లి దక్కడించరు అత్త మాకు 3వ రోజుకి మత్త సమస్య నుండి విడిపించబరిసి సంతోషంగా గిరుడ్డు వాసి మరలా సేవతే ఒను పనిదే కొనసాగటానికి దేవుడు జీవమిత్తుండు డొల్లి దాయటంకయ్యో మోషెత్గిన బాధ్యత ఎత్తద్ది అలాగే ఈ మాట క్యాన్సర్ నీకు నాకు దేవుడు ఆయుష్ ఇత్తది డొల్లి దాయటంకయ్యో బతికి వెచ్చో మందికి మరి దేవుడు జీవతిని తోస్తుండు వెచ్చో మందికి అందుకనే ఇక కెచ్చినావు కదా నీతోటి భారం భరించడానికి కొంతమందిని సిద్ధం తుంగితనింజర్ కెచ్చినావు నీతో పాటు నీ కష్ట తిని నీ కష్టతే పాలు పంచుకుండటానికి ఇంజర్ కెచ్చినావు 3వ మాట బాధ్యతకు నాడి మీమిని మీరు పరిశుద్ధంగా తాసుకునుటు పరిశుద్ధపరుచుకునుటు నీ శంక నన్న నీ జనత్కి కెల్లా ఓరు పరిశుద్ధపరుచుకుట్టుకు నీ శంక కొంతమందిని సిద్ధపరిస్తాను నీ బాధతే ఓరిగిన పాలు పంచుకుంటారు నీ భారము ఓర్గిన పంచితను అలాంటి ఆత్మ తిని ఓర్గిని తను ఇంచరికెచ్చినావు మరి ఈ మాట క్యాన్సని మీతోటే నాతోటే దేవుడు తిరిగినోడు డొల్లి దాయటానికి భరించాలో భారం మోచనినే మోచరు మతుకు ఆ భారతిని దేవుడు పొరవాటుకు దేవుడు నీ బాధతిని అర్థం తుంగటానికి నీతో పాటు మరి నీకు మందని బాధతిని పాలు పంచుకుండటానికి దేవుడు కొంతమందిని సిద్ధపరిస్తానించను గనక మీకందరికీ దేవుడు అలా మంచి నడిపిస్తానించను కణుకుపిమ్ముటు మీ శంక నన్న ప్రార్థన తుంగితను యేసయ్యా నీకు వందనకయ్యా ఇద్దు బ్రవ్వా మరి నేడు ములిపే నీ మాట క్యాన్సర్ వత్తని పిల్లని జ్ఞాపకం తుంకుని బేనోరన్న అలాంటి పరిస్థితిదే మోచాలో భారం మోసరు మతుకు అయ్యా ఈ పరిస్థితి నుండి డొల్లి దాయటమే అర్రిబోనో ఇంచరనుకుని జరుమతుకు ఊరిని విడిపిసా ఊరికి జీవమేం ఊరి భారత్ నుండి ఊరిని విడిపిసి నడిపిసా ఊరి బాధతిని పంచుకుండటానికి ఊరి బాధతిని కొంతమందికి ఆనాడు మోషెత్కి మా ఏర్పాటు తుంగుతటు నీ పిల్లంగిన సాయం తుంగ ఈ మాటని క్యాన్స్తని పిల్లనందరిని గిన ప్రవ్వా నిమ్మ సాయం తుంగురోరు మత్త బాధ నుండి విడిపిసి మున్నేడికి నడిపిసించరే ఈ మాట అంతా ఏసైతే పెద్దరితే తలపురమినం తండ్రి
ఆమేన్ ఆమేన్.